สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาคือเก่าค่ะ เป็นคลิปแนวทางของลาวพัฒนา เห็นอยู่นี่เป็นของตาบรรทัดค่ะพี่น้อง กราบขอโทษขออภัยแทนตาบรรทัดค่ะ แนวทางของเพิ่นหลุดไปเนาะ 060 ค่ะ สามตัวบน 80 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัว บ่เข้าบ่เดินค่ะ ของตาบรรทัด กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ ขออภัยเอฟซีแทนตาบรรทัด วันที่ 12 ก็เข้าไปหาตัวเดียวเนาะ ช่วงนี้ตาบรรทัดหลุดหลายงวดแล้วเด้อ ตาบรรทัดเจ้า มาเด้อ ข้ามโขงเด้อ พาพี่น้องเพิ่นข้ามโขงไปเด้อ ตาบรรทัด ข้ามโขงลาวพัฒนาเด้อค่ะ คุณตาบรรทัด พาเอฟซีเพิ่นไป ไชโยเนาะ โชคดีกันเนาะ โชคดี โชคดี หมานๆ ปังๆ ตั๊วเนาะ ตาบรรทัดค่ะ มาตามต่อวันที่ 16 เป็นวันศุกร์ค่ะ แนวทางใหม่เพิ่นให้มาแล้วค่ะ ให้มาแล้วตาบรรทัด วิ่งรูดค่ะ 3 กับ 9 สองตัวสี่หาง 31 32 95 กับ 94 ค่ะ เบิ้ล 33 99 สามตัวค่ะ สามหาง 349 931 395 วิ่งรูดค่ะ รอง 3 เด่น 9 ตาบรรทัดเด่น 9 ค่ะพี่น้อง จับตามอง เอฟซีสายวิ่งสายรูด ไผว่าเลขงามบ่ 9 วิ่งรูด 9 ตาบรรทัด บ่งามปานใดดอกเจ๊ตา หลุดหลายงวดว่าติ ขออภัยหลายๆ เนาะค่ะ ขออภัยแทนเพิ่น เพิ่นก็ฝากมาบอกอยู่ เพิ่นฝากบอกอยู่เนาะ ว่าขออภัยเด้อ เลขหลุดไป เพิ่นก็พยายามหาสูตรอยู่ค่ะพี่น้อง มีเข้ามีหลุดเนาะ เพิ่นก็เบิ่งอยู่สูตร เอามาตาม 31 ค่ะ เน้นของเพิ่น แนวทางใหม่เพิ่นเน้น 31 กับ 95 ค่ะ สามตัว 931 เอาแคปหน้าจอค่ะ เอฟซีของตาบรรทัดเนาะ เอฟซีของตาบรรทัด แคปหน้าจอไว้ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ คลิปนี้ก็มีสามเซียนดังคือเก่าค่ะพี่น้อง สามเซียนดัง ตาบรรทัด เจ๊อุ๋ย แล้วก็คุณยายใจดีค่ะ คลิปนี้ ไผชอบของผู้ใดก็จัดของผู้นั้นเนาะค่ะ พิจารณาเบิ่งเอาสามเซียนนี่ แล้วก็ประวัติเจ๊ตาก็มีให้เบิ่งอยู่เนาะค่ะ เอฟซีผู้เพิ่น เอฟซีเก่า บ่ว่าจะเป็นเอฟซีใหม่เนาะ ที่เพิ่งผ่านเข้ามาเห็น ก็มีประวัติให้เบิ่งให้ชัดเจน ให้ความมั่นใจของเอฟซีที่เข้ามาติดตามรับชมรับฟังเนาะค่ะ ว่าเข้าจักงวด หลุดจักงวด เอาให้เบิ่งสองงวด เข้าบ่ หลุดบ่เนาะค่ะ ให้ความมั่นใจกับเอฟซี บ่มีกักค่ะ บ่แม่นว่าเลขออกหวยออกแล้วจั่งมาให้เบิ่งเนาะ ติดตามกันตลอดก็จะได้เห็นเนาะพี่น้อง ถ้าชอบแนวทางเดียวกันเนาะ เอาแคปหน้าจอตาบรรทัด เรามาไปต่อค่ะ ไปต่อเป็นของใคร ไปต่อค่ะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ ตาบรรทัดเนาะ เจ๊อุ๋ยค่ะ เจ๊อุ๋ยนะ เอฟซี ขอโทษขออภัยเอฟซีหลายๆ เด้อค่ะ แนวทางสองโตเพิ่นบ่เดินเนาะ เพิ่นเข้าโตเดียว 060 สามตัวบน 80 ล่าง เพิ่นเข้าแต่ 8 เนาะค่ะ สายวิ่งสายรูด วันที่ 12 เพิ่นเข้าอยู่เนาะค่ะ วันที่ 14 ผัดมาหลุด นี่ล่ะค่ะ ประวัติสองงวด เจ๊ตาให้เบิ่งของเจ๊อุ๋ยเนาะ อันเอฟซีเพิ่นเข้าใจก็กราบขอบบุญขอบคุณเนาะค่ะ ถ้าแนวทางหลุดไป ผู้เพิ่นตามเนาะค่ะ ผู้เอฟซีผู้เพิ่นตามกัน ผู้เพิ่นรอ เพิ่นรอเพิ่นตามเนาะ มีหลุดไปเนี่ย เพิ่นก็จะแก้มือใหม่เนาะพี่น้อง ก็แนวทางเก่าหลุดไปใหม่มาเนาะค่ะ ก็ได้ไปแก้ใหม่กัน ผู้เพิ่นตาม ติดตามกัน มาแล้วค่ะ มาแล้วเจ๊อุ๋ย วิ่งรูดค่ะ วิ่งรูด เจ๊อุ๋ยเพิ่นให้มา 7 กับ 2 ค่ะ 7 กับ 2 สองตัวสี่หาง 72 73 23 24 ค่ะ เบิ้ล 77 เบิ้ล 77 22 สามตัวค่ะ สามหาง 724 273 223 ค่ะ เจ๊อุ๋ย วิ่งรูด วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ทั้ง 2 ทั้ง 7 เด่นเท่ากันเนาะ ทั้ง 7 ทั้ง 2 เด่นเท่ากัน เน้นสองตัวค่ะ 72 กับ 24 สามตัวเน้นหางเดียว 724 ค่ะ 724 สามตัวเพิ่นของเจ๊อุ๋ย กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เอฟซี ก็เลขแนวทางเพิ่นหลุดไปก็กราบขอโทษขออภัยเนาะค่ะ กราบขอโทษขออภัยแทนเพิ่นเนาะ จะตามต่อก็แคปหน้าจอไว้เอาที่เราชอบเนาะค่ะ ชอบก็จัด ขัดก็ผ่านไปเนาะค่ะ กราบขอบบุญขอบคุณเจ๊อุ๋ยแล้วก็เอฟซีค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ ผู้เพิ่นเข้ามากดไลค์กดแชร์ค่ะ มากดหัวใจให้ มาเป็นกำลังใจทางช่องน้อยๆ ของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แล้วเพิ่นก็มาคอมเมนต์เนาะค่ะ เพิ่นรอของไผ รอของไผ ต้องการของผู้ใดเนาะค่ะ ถ้ายังบ่ทันเห็นเนาะ ถ้าบ่เห็นคอมเมนต์เข้ามา เจ๊ตาก็จะตามให้ค่ะ คอมเมนต์บอก เพิ่นก็คอมเมนต์เข้ามาดีอยู่ว่าบ่ทันเห็นตามของผู้นั้นผู้นี้ รอนี่นะ รอก็บอกมาเนาะค่ะพี่น้อง ถ้ายังบ่ทันเห็นเนาะ ถ้าเห็นแล้วก็แล้วไป แคปหน้าจอไว้ ไปต่อค่ะ ไปต่อ ของเจ๊อุ๋ย ผ่านไปค่ะ ของคุณยายใจดี คุณยายใจดีพี่น้อง วันที่ 14 ที่ผ่านมา ลาวพัฒนาออก 060 สามตัวบน 80 ล่างค่ะ วิ่งรูดของเพิ่นสองตัวไม่มา หลุดสองตัว จับคู่ไม่เดินไม่เข้าเนาะค่ะ สาม หลุดไป กราบขอโทษขออภัยแทนคุณยายใจดีเนาะค่ะ วันที่ 12 ที่ผ่านมาเพิ่นก็เข้าไปตดๆ เนาะพี่น้อง 573 สองตัวบ่เข้า เข้าตดเสยพี่น้องเอ้ย อะไรก็เกิดขึ้นได้คือว่าแหละเนาะ เป็นเพียงแนวทางเนาะค่ะ กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ชอบทางเดียวกัน ชอบคำนวณค่ะ ชอบคำนวณ ชอบคำนวณแนวทาง ส่งให้เจ๊ตามาตลอด กราบขอบบุญขอบคุณหลายๆ ค่ะ เอา เอฟซี จับตามอง ไผจะไปต่อกับคุณยายใจดี วิ่งรูดเพิ่นให้มาค่ะ 8 กับ 3 สองตัวสี่หางค่ะ 58 84 31 32 ค่ะ เบิ้ล 88 33 สามตัวค่ะ สามหาง 831 832 384 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ คุณยายใจดี 3 กับ 8 เนาะ 8 กับ 3 84 ค่ะ กับ 32 วงกลมให้เน้นสองตัวสองหาง 84 สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 384 ไผจะไปต่อกับคุณยายใจดีก็แคปหน้าจอค่ะ แคปหน้าจอไว้ไปลุ้นกันเนาะค่ะ ลุ้นใหม่ไปต่อวันที่ 16 เป็นวันศุกร์ 2 ทุ่มครึ่งค่ะ ลาวพัฒนาออก คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนา 2 ทุ่มครึ่งวันที่ 16 เนาะค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอสุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปนี้ก็ คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้สวัสดีค่ะ